టీమిండియా ఆటగాడు శ్రేయస్ అయ్యర్ గురించి ప్రత్యేకంగా చెప్పాల్సిన అవసరం లేదు. అతను టీంలో ఉంటే అది ఓ లక్ అని అంటుంటారు. ముఖ్యంగా ఇటీవల శ్రేయస్ అయ్యర్ పంజాబ్ కింగ్స్ కెప్టెన్ గా ఆ జట్టును ఫైనల్ కు చేర్చాడు. అలాగే గత ఐపీఎల్ సీజన్ లో కోల్కతా నైట్ రైడర్స్ కి కెప్టెన్ గా వ్యవహరించి ఆ జట్టుకి ట్రోఫీ అందించాడు. అలాగే గతంలో ఢిల్లీ క్యాపిటల్స్ జట్టును కూడా ఫైనల్ కు చేర్చిన శ్రేయస్ అయ్యర్ ఈ ఏడాది సీజన్ లో పంజాబ్ కింగ్స్ కెప్టెన్ గా వ్యవహరించి ఆ జట్టును ఫైనల్ కు చేర్చాడు. ఫైనల్లో ఆర్సీబీ చేతిలో 6 పరుగుల తేడాతో ఓటమి పాలైంది. అయితే వారం రోజుల వ్యవధిలోనే టీమిండియా స్టార్ ప్లేయర్ శ్రేయస్ అయ్యర్ మరొక జట్టును ఫైనల్ కు చేర్చడం గొప్ప విషయం. ముంబై టీ20 లీగ్ లో సోబో ముంబై ఫాల్కన్స్ జట్టుకి శ్రేయస్ అయ్యర్ నాయకత్వం వహిస్తున్నాడు. ఆ జట్టును శ్రేయస్ అయ్యర్ కెప్టెన్స్ లో ఫైనల్ కు చేర్చాడు. 12వ తేదీన జరగబోయే ఫైనల్లో ముంబై సౌత్ సెంట్రల్ మరాఠా రాయల్స్ తో శ్రేయస్ అయ్యర్ జట్టు తలపడనుంది. ఐపీఎల్ లో ఫైనల్ కు వెళ్లి విజయం సాధిస్తుందనుకున్న శ్రేయస్ అయ్యర్ సేన చివర్లో తడబడి టైటిల్ ను చేజార్చుకుంది. ఇక సోబో ముంబై ఫాల్కన్ జట్టు కూడా ఫైనల్ కు చేరింది. ఆ జట్టు ఖచ్చితంగా టైటిల్ గెలుస్తుందని అభిమానులు భావిస్తున్నారు. ఐపీఎల్ లో చేజారిన కప్పు ఈ ముంబై టీ20 లీగ్ లోనైనా శ్రేయస్ అయ్యర్ జట్టు సాధిస్తుందని అభిమానులు భావిస్తున్నారు.